今日教大家菠蘿炆排骨，今天教大家菠蘿炆排骨。準備兩支排骨剁到咁嘅樣，準備兩條排骨剁到咁嘅樣，準備一隻你4分克咁大嘅菠蘿，準備一隻2斤大嘅菠蘿，菠蘿切成一嚿嚿，菠蘿哇咁嘅，係咪溏心㗎？爛咗啊！頂你嘅肺，全部掟去；跌你嘅肺，全部掟在這。唔使驚，華姐坐大廳炆翻可樂排骨，不能驚，華姐坐大廳炆翻可樂排骨。熱鑊落油，2鍋攞油，爆香料頭，爆香料頭，先爆香排骨，先香爆香排骨。炒到金黃色，俾豉油；炒到金黃色，俾豉油。俾260粒鹽，俾2把蘆筍呢鹽，俾可口可樂，俾可口可樂。大媽上，大媽上，吸蓋炆到乾水，吸蓋炆到乾水。出鑊前加啲葱，出鑊前加葱。哇！色香味俱全，鮮香味俱實，好食到流口水，好吃到 nice。